ทานา เวรมณี กาเม มุสา สุราเม ศีลคือข้อห้าม ธรรมคือข้อให้ พุทธองค์ตรัสไว้ ชี้ทาง อ่อนปวงจันทร์ และนางสาวชุติการ เหล่าชัย เบญจศีล เบญจธรรม ท่องจำ สมัยเราเป็นนักเรียน ธรรมะไม่เคยแปรเปลี่ยน แต่เรายังจำได้ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ ชาวพุทธทุกคนทั่วไทย สำนักพุทธขับเคลื่อนธรรม จุดเทียนสว่างที่กลางหัวใจ สังคมจะร่มเย็นได้ ศีลธรรมในใจต้องมี เบญจศีลว่ายังไง ไหนลองท่องมา ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักทรัพย์ ข้อ 3 ห้ามประพฤติผิดในกาม ข้อ 4 ห้ามพูดเท็จ ข้อ 5 ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอกชัดๆ อีกที ข้อ 1 เมตตากรุณา ข้อ 2 สัมมาอาชีพ ข้อ 3 กามสังวร ข้อ 4 ต้องมีสัจจะ ข้อ 5 สติสัมปชัญญะ ศีลห้าข้อ ธรรมห้าข้อ ถามใจ ทำได้สักข้อหรือยัง มีศีลสุขล้ำ มีธรรมสุขใจ วอนพี่น้องไทย ช่วยกันใส่ใจจริงจัง ยุคสมัยสื่อออนไลน์ ทั้งโทรโจมตีใจเราทุกทาง มีศีลมีธรรมเคียงข้าง ชีวิตพบทางสุขใจ เบญจศีลว่ายังไง ไหนลองท่องมา ข้อ 1 ห้ามฆ่าสัตว์ ข้อ 2 ห้ามลักทรัพย์ ข้อ 3 ห้ามประพฤติผิดในกาม ข้อ 4 ห้ามพูดเท็จ ข้อ 5 ห้ามดื่มสุรา แล้วเบญจธรรมทั้งห้าว่าอย่างไร ไหนบอก รุ่งอรุณเบิกฟ้าทั่วหล้าแจ่ม แสงธรรมแย้มเยือนถิ่นแผ่นดินเหนือ ชาวลำปางตื่นรับบุญจุนเจือ ธรรมะเอื้อเฟื้อเผื่อแผ่แก่กมล หมุนคลื่นมา 97 เมกะเฮิรตซ์ สิ่งประเสริฐเกิดค่ามหาผล ธรรมยามเช้าขัดเกลาจิตใจคน สุขล้นพ้นทุกวันเสาร์จิตบรรเทา เมื่อแสงทองส่องนภาฟ้าสว่าง หมอกจางๆ พรมพลิ้วทั่วทิวเขา ปลุกชีวาตื่นจากหลับระงับเบา คลายความเหงาด้วยธรรมะพระชินวร ที่ สวท ลำปางทางอากาศ ธรรมศาสตร์ส่องใจให้คำสอน พระครูสิริธรรมบัณฑิตเอื้ออาทร มอบพรหมพรด้วยธรรมะชนะมาร ขอถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า ขอถวายความเคารพมายังพระมหาเถระ อันมีหลวงพ่อ พระเจ้าคณะจังหวัดลำปาง พระเดชพระคุณพระจินดารัตนาภรณ์ เป็นต้นเป็นประธาน พร้อมทั้งพระเถรานุเถระ ครูบาอาจารย์ทุกตนทุกองค์ ตี้ก่ำลังฟังรายการวิทยุแห่งนี้ ขอเจริญปอนมายังศรัทธาสาธุชนคนดี ผู้ฟังรายการธรรมะยามเช้า ตางคลื่นสถานีวิทยุกรมประชาสัมพันธ์จังหวัดลำปาง สวท ลำปาง FM 97 เมกะเฮิรตซ์ทุกท่าน เจ๊าวันนี้ก็เป๋นเจ๊าของวันเสาร์ตี้ 17 เดือนมกราคม พุทธศักราช 2569 อาตมาภาพพระครูสิริธรรมบัณฑิต อาจารย์ประจำมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง วันนี้ก็ขอถือโอกาสนะ สวัสดีปี๋ใหม่แหมรอบนึ่งนะ ก็ยังอยู่ในห้วงของเดือนมกราคมนะ ปี๋ใหม่ก็ผ่านมา 16 17 วันมานี้ละนะ ก็ยังบ่จ๋างเตื้อเนาะ ปี๋ใหม่ ก็ขอหื้อปี๋นี้เป๋นปี๋แห่งก๋านตื่นรู้นะ เป๋นปี๋แห่งก๋านเบิกบานใจ๋นะ ด้วยก๋านตื่นเจ๊าขึ้นมานะ ฟังธรรมะนะ ยามเช้านะ ไปพร้อมกั๋น ซึ่งตางสถานีวิทยุกรมประชาสัมพันธ์จังหวัดลำปาง สวท ลำปางนั้น เปิ้นก็ได้แบ่งปันเวลา จัดสรรเวลานะ หื้อศรัทธาท่านผู้ฟัง FC รายการวิทยุ 97.0 ได้ฟังรายการธรรมะตั้งแต่เวลาตี 5 นะ เถิง 6 โมงเจ๊า ซึ่งในเจ๊าวันนี้ก็เป๋นคิวของอาตมาภาพนะ ตี้จะได้มาอู้มาจ๋ากับศรัทธาญาติโยมต้านตังหลาย หลังจากตี้อู้บรรยายนี้จบนะ กำเดียวก็จะไปนะ นำพระนิสิตนะ ตี้วิทยาลัยสงฆ์นครลำปางเปิ้นปฏิบัติธรรม ช่วงนี้ปฏิบัติธรรมตั้งแต่วันตี้ 12 มกราคมเป๋นต้นมา แล้วก็จะออกปฏิบัติธรรมวันตี้ 21 นะ ซึ่งแต่ละเจ๊านั้นหลังจากตี้พระนิสิตเปิ้นได้ทำวัตรสวดมนต์นะ ปฏิบัติธรรมแล้วรอบนึ่ง เปิ้นก็ออกรับบิณฑบาต แบ่งเป๋นสายเป๋นสายไป ซึ่งก็วันนี้นะ อาตมาก็จะได้นำพระนิสิตไปบิณฑบาตกั๋นตี้แถวตำบลพระบาทนะ ไปรวมกั๋นตี้วัดบุญเกิดนะ ก็นะ ได้รับความเมตตาจากท่านเจ้าอาวาส และก็คณะศรัทธา เปิ้นได้ถวายภัตตาหารเจ๊าตี้หั้น แล้วก็จะได้ออกรับบิณฑบาตนะ แถวสายนะ วัดบุญเกิดนะ บ้านหนองหญ้าป้องเอกอะ แล้วก็จะออกมาตี้แถวถนนนะ สนามบินนะ ใผอยู่แถวหั้นนะ ในช่วงเจ๊านี้ตั้งแต่เวลา 7 โมงเป๋นต้นไปนะ ใผจะมีความประสงค์จะมาใส่บาตรแด่พระนิสิตผู้ปฏิบัติธรรมนะ แบ่งกั๋นมาก็ 30 รูปนะ ก็ขอเจิญได้นะ ส่วนวันตี้ 21 นะ ใผสนใจ๋จะไปร่วมพิธีสืบจะต๋ากับพระนิสิตจ๋ำนวน 108 รูปนะ ก็หาบ่ได้ง่ายเนาะ จะมีพระนิสิตเจริญพุทธมนต์สืบโหราจะต๋าหื้อ 108 รูปนะ ซึ่งโดยปกติถ้าเฮาสืบจะต๋าตี้บ้านตี้จอง ก็จะมีประมาณห้ารูป เจ็ดรูป เก้ารูป เป๋นต้นเนาะ อันนี้ก็จ๋ำนวนพระสงฆ์มารวมตั๋วกั๋นนะ 100 กว่ารูปนะ จะได้ทำพิธี ก็ไปร่วมกั๋นได้นะ ตี้วิทยาลัยสงฆ์นครลำปาง อำเภอเกาะคานะ ในวันตี้ 21 เวลา 9 โมงเป๋นต้นไป เอาละ มาเข้าสู่ก๋านฟังธรรมะยามเช้านะ ไปพร้อมกั๋นเนาะ ท่านผู้ฟังตังหลายนะ ยังจ๋ำได้ก่อว่าเมื่อวันเสาร์ตี้ 27 เดือนธันวาคมนะ ปี๋ 68 นะ ตี้ผ่านมานั้น อาตมาก็ได้เปิดเวทีธรรมะนะ ได้อู้ได้จ๋าไป วันนั้นนี่ก็นำท่านตังหลายนะ ไปเกาะขอบสนามนะ ได้เกาะขอบสนามฟังก๋านโต้วาทีนะ หยุดโลกนี่เนาะ ว่าหื้อมันเหมาะแก่ตันสมัย เฮาก็ได้ยกได้อู้จ๋ากั๋นเรื่องเกี่ยวกับก๋านโต้วาทีธรรมะ ระหว่างพระเจ้าปายาสินะ เจ้าเมืองในสมัยพุทธกาล ซึ่งก็เป๋นนักวัตถุนิยมนะ เจื้อในเรื่องสิ่งตี้มันฮับฮู้ได้ตางต๋า หู จมูก ลิ้น ก๋าย เต้าอั้นนะ เหมือนกับแนววิทยาศาสตร์ในปัจจุบันเนาะ พระเจ้าปายาสิ บ่เจื้อในเรื่องโลกหน้านะ ซึ่งก็ได้สนทนานะ โต้คารมธรรมะกับพระกุมารกัสสปะ ลูกศิษย์ของพระพุทธเจ้า ซึ่งก็เป๋นพระอรหันต์นะ จิตตกถึก ผู้มีวาทศิลป์เป๋นเลิศเนาะ ซึ่งในวันนั้นนี่ ถ้าทบทวนแหมน้อยนึ่งนะ อาตมาก็ได้นำเสนอเกี่ยวกับก๋านถามตอบนะ ระหว่างพระเจ้าปายาสิกับพระกุมารกัสสปะ ถ้าเป๋นมวยก็สองยกไปละ คือเปิ้นได้สนทนากั๋นเรื่อง ยกตี้นึ่งต๋อนนั้นก็ถามตอบเกี่ยวกับว่าคนชั่วนะ จาใดบ่กลับมาบอกนะ คนชั่วเมื่อต๋ายไปแล้ว จาใดบ่กลับมาบอกว่าไปเกิดนรก สถานะเป๋นจาใด มันตุ๊กข์มันยากจาใดนะ พระกุมารกัสสปะก็ได้แก้ปัญหาต่อไปละ ส่วนยกตี้สองนะ เปิ้นก็ถามว่าคนตี้ไปเกิดสวรรค์ ก็จาใดบ่กลับมาบอก พระกุมารกัสสปะก็แก้ไขปัญหาตอบนะ ได้อย่างเข้าใจ๋แจ่มแจ้งนะ ผ่านไปสองยกละ ซึ่งในวันนี้นะ อาตมาภาพก็จะได้นะ มาต่อยกตี้สาม ตี้สี่ ตี้ห้านะ มีห้ายกตวยกั๋น ก็คือคำถามของพระเจ้าปายาสิ ตี้เปิ้นมีความสงสัยในเกี่ยวกับโลกหน้านี่นะ วันนี้เฮาก็จะมาฟังนะ ไปพร้อมกั๋นแหมนะ ศึกปะทะยังบ่จบนะ วันนี้ก็ข้อคำถามนี่ก็บ่แป้กั๋นเหมือนกั๋นเนาะ กับครั้งก่อน เพราะพระเจ้าปายาสินี่เปิ้นก็บ่ได้แบบนะ มาเล่นๆ นะ เปิ้นได้คนตี้ตอบคำถามแบบนะ บ่เกยหันคนตี้แบบสมน้ำสมเนื้อมาก่อนนี่เนาะ นะ ในคราวครั้งนี้เปิ้นก็เลยเอาเต็มตี้นะ ซึ่งก็เปิ้นก็เอาแนวคิดตางวิทยาศาสตร์นะ ในสมัยนั้น เปิ้นบ่ใจ้คิดอย่างเดียวนะ พระเจ้าปายาสิเนี่ย ทดลองตวยนะ แล้วก็เอามาถามนะ เอามาถาม มีหลากหลายวิธีตี้เปิ้นพยายามทดลอง เพราะเปิ้นก็ใค่ฮู้คำตอบ มีแม้กระทั่งว่าก๋านยับคนต๋ายมาจั่งน้ำหนัก ยับคนต๋ายมาจั่งน้ำหนักนะ มีทั้งก๋านผ่าศพหาจิตวิญญาณ โด เพราะเปิ้นสงสัยอะนะ ข้อสงสัยเหล่านี้ เรื่องราวจะเป๋นจาใด วิญญาณจะมีตั๋วต๋นหื้อจับต้องได้ก่อ นะ เฮาก็มาฟังไปตวยกั๋นเนาะ ก่อนจะเข้าสู่เนื้อหาวันนี้ก็ขอนำเสนอพุทธศาสนสุภาษิตอันเป๋นมงคลนะ ตี้มันเกี่ยวข้องกับเนื้อหาในวันนี้นะ ศรัทธาญาติโยมคงจะเกยได้ยินนะ กำตี้พระสงฆ์เปิ้นได้พิจารณานะ แต่ก็บ่ค่อยมันตังหลาย อันนี้เปิ้นฮ้องว่าพิจารณาบังสุกุลเป๋นนี่นะ มันเป๋นก๋านพิจารณากู้กับก๋านพิจารณาบังสุกุลต๋ายนี่นะ ส่วนมากเฮาก็จะได้ยินพิจารณาบังสุกุลต๋าย ตี้จริงก็เป๋นนะ พุทธศาสนสุภาษิตของพระพุทธเจ้าตี้ว่า อจีรัง วตยัง กาโย ปฐวิง อธิเสสติ นะ แปลว่าหยัง ไม่นานหนอ ร่างกายนี้จักนอนทับซึ่งแผ่นดิน ชุโธ อเปตวิญญาโณ นิรัตถัง ว กลิงคลัง ร่างกายนี้เมื่อปราศจากวิญญาณครองแล้ว ก็จะถูกทอดทิ้งเสียเหมือนท่อนไม้ ไม่มีประโยชน์อันใด ศรัทธาท่านผู้ฟังตังหลายนะ ร่างกายของเฮานี้เปิ้นว่าเปรียบเหมือนเครื่องยนต์กลไกตี้มันซับซ้อน แต่สิ่งตี้ขับเคลื่อนหื้อมันเดินเหินอู้จ๋า หรือกึ๊ดอ่านได้ นั่นก็คือจิตหรือวิญญาณนะ จิตหรือวิญญาณ ปัญหาก็คือว่าไอ้ตั๋ววิญญาณเนี่ย มันอยู่ตั๊ดใด หน้าต๋ามันเป๋นจาใด อันนี้แหละศรัทธาญาติโยมตังหลาย คือสิ่งตี้พระเจ้าปยาสิเปิ้นสงสัย และก็อาจจะตรงกับความสงสัยของหมู่เฮาหลายๆ คนเหมือนกั๋น มันก็เลยนำไปสู่ก๋านโต้วาทีธรรมะนะ ระหว่างพระเจ้าปยาสิกับพระกุมารกัสสปะ เอาละ มาสู่ปัญหาข้อตี้สามเนาะ ยกตี้สาม พระเจ้าปยาสิเปิ้นเป๋นคนจ้างสังเกต เป๋นคนจ้างสังเกตสังกา เปิ้นก็เลยตั้งข้อสงสัยนะ เรื่องก๋านนอนหลับกับความต๋าย เปิ้นก็เลยถามพระกุมารกัสสปะไปว่า ท่านพระคุณเจ้า ข้าพเจ้านะ ผ่อแล้วเนี่ย คนนอนหลับกับคนต๋าย มันมีสภาพเหมือนกั๋น หมายความว่าคือเปิ้น คนนอนหลับคนต๋ายนี่มีสภาพจาใด ก็คือนอนนิ่งๆ นอนนิ่งๆ เงียบๆ บ่ฮับฮู้อะหยัง แต่จาใดว่าคนนอนหลับ ก็ถึงยังตื่นขึ้นมาได้ ยังขยับตั๋วได้ แต่คนต๋ายล่ะ จาใดว่ากลับฟื้นขึ้นมาบ่ได้ ในเมื่อร่างก๋ายก็นอนเหยียดยาวเหมือนกั๋น ศรัทธาตังหลาย บางคน ไอ้นี่ก็กึ๊ดก็ว่า เอ๊ะ คนต๋ายเนี่ยมันจะเหมือนกับเฮาต๋อนเฮานอนหลับก่อจ๊า เอ๊ะนะ บางเตื้อเฮาฝัน เฮาฝันไปตี้หั้นตี้นี่ มันจะเหมือนกั๋นก่อจ๊า เอ๊ะนะ เนาะ อันเนี้ยพระเจ้าปยาสิเปิ้นก็สงสัยจาเยียะ อันนี้เป๋นกำถามเชิงสรีรวิทยาตี้น่าสนใจ๋เนาะ พระกุมารกัสสปะเปิ้นจึงอธิบายความแตกต่างนะ ระหว่างอาก๋านก๋านหลับกับก๋านต๋าย ไว้อย่างชัดเจน โดยใจ๊หลักองค์ประกอบของชีวิตสามอย่าง เปิ้นได้บอกว่าคนนอนหลับ หรือคนเป๋นนั้น ยังมีนะ ภายในเนี่ยยังมีสามอย่างนะ มีองค์ประกอบสามอย่างในขณะหลับอยู่ ได้แก่ หนึ่ง อายุ ก็คือพลังชีวิตนะ คนหลับนี่นะ ยังมีอายุ ก็คือมีพลังชีวิตอยู่ สอง มีไออุ่น คือความอบอุ่นในร่างกาย ถ้าเป๋นขันธ์ห้าเปิ้นว่ามีธาตุไฟอยู่ นะ ในมหาภูตรูป ก็คือมีธาตุไฟอยู่ในขณะนอนหลับ และก็อันตี้สามคือมีวิญญาณอยู่ วิญญาณตั๋วนี้แป๋ว่าวิญญาณคือก๋านฮับฮู้นะ มีก๋านฮับฮู้อยู่นะ ส่วนคนต๋ายนั้นขาดสามอย่างนี้ไปหมดแล้ว หมายความว่าคนต๋ายเนี่ยบ่มีอายุละ บ่มีพลังชีวิต บ่มีชีพจร สอง บ่มีไออุ่นนะ ความอบอุ่น บ่มีธาตุไฟในร่างก๋ายออกไปหมดแล้ว และก็สาม วิญญาณนะ ก๋านฮับฮู้นี่บ่มีแล้วเนาะนะ วิญญาณตั๋วฮับฮู้ออกจากร่างก๋ายไปละ อย่างนี้ เปื้อหื้อหันภาพชัดเจน พระกุมารกัสสปะเปิ้นก็เลยใจ๊วิธีอุปมานะ อุปมาเปรียบเทียบหื้อพระเจ้าปายาสิฟัง เปิ้นได้อุปมาเหมือนเสียงสังข์ ศรัทธาญาติโยมท่านผู้ฟังตังหลายนะ หื้อนึกเถิงภาพสังข์ หอยสังข์นี่นะ หอยสังข์ตี้เปิ้นเอาประกอบพิธีพราหมณ์อะ เปิ้นมีก๋านเป่าสังข์เนาะนะ เป่าสังข์แล้วมันก็จะเกิดเสียงดังนะ เปิ้นเปรียบเหมือนเสียงสังข์ ถ้าเป๋นปัจจุบันเปิ้นก็เปรียบเหมือนเสียงปี่เสียงขลุ่ยก็จะอั้นน่ะเนาะ ท่านพระกุมารกัสสปะก็เลยถามพระเจ้าปายาสิกลับไปว่า ดูก่อนมหาบพิตร เปรียบเหมือนหอยสังข์ ถ้าเฮาเอาวางหอยสังข์ไว้บ่ดายบ่ดาย โดยบ่มีใผมาเป่า บ่มีคนเป่าสังข์ บ่มีลมนะ บ่มีลมเป่า ถามว่าสังข์นั้นจะมีเสียงหรือไม่ ศรัทธาญาติโยมตอบแตนพระเจ้าปายาสิกำละนะ หอยสังข์วางไว้บ่ดายบ่ดาย บ่มีใผมาเป่า บ่มีลมเข้าในสังข์ ถามว่าเสียงสังข์นั้นจะดังได้ก่อ ถ้ามันดังได้นี่ก็ล่นตั๋วใผตั๋วมันน่ะเนาะ เฮาก็จะว่าผีหลอกเอี้ย พระเจ้าปายาสิก็ตอบไปว่ามันบ่มี เสียงมันจะดังได้จาใด ถ้าบ่มีใผเป่า พระเถระพระกุมารกัสสปะก็เลยถามต่อไปว่า แล้วถ้ามีคนนะ บุรุษคนนึ่งตี้มีก๋ำลังนะ มีแฮงดี มีลมดี มาหยิบสังข์ขึ้นมาแล้วก็เป่าเข้าไปนะ เป่าเข้าไปในสังข์ สังข์นั้นจะมีเสียงดังไพเราะขึ้นมาได้ใจ้หรือไม่นะ เหมือนปี่เหมือนขลุ่ยนั่นกั๋นเนาะ วางไว้บ่ดายมันก็บ่มีเสียง ถ้ามีใผมาหยิบนะ แล้วเอาเป่า โดยเฉพาะคนนะ เป่าจ้าง เป่าออกมาเป๋นเพลงเป๋นอะหยัง ก็เหมือนกั๋น มันจะมีเสียงไหม ก็มี พระเจ้าปายาสิก็ตอบว่าแม่นแน่นอนนะ เสียงนั้นก็จะออกมาแน่นอน ถ้ามีคนเป่า พระกุมารกัสสปะก็เลยสรุปความเปรียบเทียบนี้ว่า สังขารร่างกายมนุษย์ก็เหมือนกับหอยสังข์นี่แหละ ก๋านตี้ร่างกายของเฮานั้นจะอู้ได้ เดินได้ ฮับฮู้ได้ ก็ต้องอาศัยก๋านปรุงแต่งของอายุนะ ก็คือชีพจร ต้องอาศัยไออุ่น ก็คือธาตุไฟ ต้องอาศัยวิญญาณ ก็คือก๋านฮับฮู้ทางต๋า หู จมูก ลิ้น ก๋าย และใจ๋ ก็เหมือนกับสังข์ตี้มันต้องอาศัยคนนะ ต้องอาศัยคน ต้องอาศัยลมเป่า ต้องอาศัยความพยายามตี้จะเป่า เมื่อใดตี้ขาดสามอย่างนี้ไป ร่างกายก็เปรียบเหมือนต้อนไม้ต้อนฟืนต้อนหลัวบ่ดายเนี่ย จะไปฮ้องหื้อลุกนะ ปลุกหื้อตื่น จาใดก็บ่ยอมฟื้นบ่ยอมตื่นแน่นอน เหมือนกับสังข์ตี้มันบ่มีลมเป่า บ่มีคนเป่า บ่มีความพยายามเป่า เสียงก็บ่ออก มีเสียงแน่นอน ศรัทธาญาติโยมท่านผู้ฟังตังหลาย อันนี้เป๋นหลักนะ หลักธรรม เปิ้นฮ้องว่าปฏิจจสมุปบาท ก๋านเกิดขึ้นตี้มันอาศัยต่อเนื่องซึ่งกั๋นและกั๋น มันบ่ได้เกิดขึ้นมาโดยบังเอิญหรือว่าลอยๆ มันต้องมีเหตุปัจจัยของก๋านเกิดนะ คืออธิบายแบบย่อๆ ก็คือทุกอย่างเกิดเพราะเหตุปัจจัย จะมีผลนะ ก็คือจะมีชีวิตได้ต้องอาศัยเหตุนะ ก็คือองค์ประกอบสามอย่าง ก็คือหนึ่งต้องมีอายุนะ เฮามีชีวิตได้เนี่ยต้องมีอายุนะ มีลมปราณ มีไออุ่น ก็คือมีธาตุไฟ มีวิญญาณ ก็คือก๋านฮับฮู้ประกอบกั๋นเข้า จะแยกส่วนใดส่วนนึ่งออกจากกั๋นก็บ่ได้นะ ตราบใดยังมีสามส่วนนี้อยู่ แม้ตื่นก็ดี แม้หลับก็ดี ก็จื้อว่าเฮายังมีชีวิตอยู่นะ แต่ถ้ามันแยกออกจากกั๋นเมื่อใดแล้ว มันอยู่บ่ครบนะ หรือบ่มีทั้งสามส่วนนี้ ก็เรียกว่าบุคคลที่ต๋ายแล้ว ต้านสาธุชนตังหลาย พอพระกุมารกัสสปะได้แก้ปัญหาข้อนี้แล้ว เรื่องก๋านนอนหลับนะ พระเจ้าปายาสิก็ยังบ่ยอมก๊านนะ คราวนี้เปิ้นก็ได้งัดเอาผลทดลองตางวิทยาศาสตร์มาถามแหม เป๋นผลก๋านทดลองตี้เปิ้นทำเองนะ ทดลองเองกับมือ ต่อไปเป๋นยกตี้สี่ เรื่องกาจ้างแห่งความต๋าย พระเจ้าปายาสิเปิ้นก็เล่าด้วยความมั่นอกมั่นใจ๋ว่า ต้านกัสสปะ ข้าพเจ้าเกยยับโจ๋รมาคนนึ่ง จับมัดเอาขึ้นกาจ้างนะ ก่อนจะประหารชีวิตมันเนี่ย จ้างน้ำหนักต๋อนตี้เขายังเป๋นๆ อยู่เนี่ย ว่าได้กี่กิโล จากนั้นแล้วข้าพเจ้าก็สั่งหื้อนายเพชฌฆาตนะ ได้เอาเจื้อกมาฮัดคอนะ มาฮัดคอโจ๋รนั้นจ๋นต๋าย ฮัดคอนะ บนกาจ้างหั้นเลยนะ จะผ่อลอว่าระหว่างก่อนต๋ายกับนะ หลังจากตี้ต๋ายไปแล้วนี่ น้ำหนักมันจะต่างกั๋นจาใด พอต๋ายปุ๊บ ข้าพเจ้าก็จ้างน้ำหนักศพโจ๋รคนนี้ใหม่ ผลปรากฏว่า ศรัทธาญาติโยมตังหลาย กึ๊ดลอว่า ระหว่างศพกับคนเป๋นนี่ อะหยังมันหนักกว่ากั๋น คำตอบคือ ศพหนักกว่าคนเป๋น นี่ พระเจ้าปายาสิเปิ้นทดลอง เปิ้นว่าจาใดว่าศพมันหนักกว่าคนเป๋น ต้านกัสสปะ ถ้าวิญญาณเนี่ยนะ มันมีแต๊ วิญญาณคือสิ่งตี้ฮับฮู้ในตั๋วเฮานี่เนาะ หรือศรัทธาญาติโยมจะมองว่าวิญญาณก็คือตั๋วตี้มันเป๋นนามธรรมตี้มันอยู่ในร่างก๋าย ตี้เปิ้นบอกว่าในตั๋วเฮาเนี่ยยังเป๋นอยู่ มีชีวิตอยู่ ประกอบไปด้วยสองส่วนก็คือกายกับจิต เนี่ยเปิ้นถามว่าตั๋ววิญญาณหรือตั๋วจิตเนี่ย ถ้ามันมีอยู่แต๊ และมันออกไปจากร่างก๋ายเฮาแล้วเนี่ย เมื่อต๋ายไปเนี่ย เปิ้นก็กึ๊ดจาเอี้ยว่า ถ้าจิตวิญญาณมันออกจากร่างก๋ายเมื่อต๋ายแล้วเนี่ย ร่างก๋ายตี้มันปราศจากดวงจิตวิญญาณมันต้องเบากว่ากะ เนี่ย ศพมันต้องเบากว่าต๋อนมีชีวิตอยู่กะ แต่อันนี้จาใดอะว่าศพตี้มันบ่มีดวงจิตวิญญาณ มันออกจากร่างก๋ายไปแล้ว จาใดว่าศพมันยังหนักกว่า หนักกว่าต๋อนตี้มีชีวิตอยู่ แสดงว่าบ่มีอะหยังออกจากร่างก๋ายเลย วิญญาณบ่มีแต๊เนี่ย แกกึ๊ดจาอี้ จิตวิญญาณของคนนี่บ่มีแต๊ นี่ ศรัทธาญาติโยมฟังแล้วเป๋นจาใดอะ โต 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 บ่ธรรมดาเนาะ พระราชาในสมัยนั้นจะกึ๊ดแนวแบบนะ วัตถุนิยม หลักวิทยาศาสตร์นะ ตรรกะของเปิ้นนี่นะ เหตุผลของเปิ้นเนี่ย ถ้าเฮาฟังผ่อนี่นะ ดีบ่ดีก็จะฮู้ไปตวยนะ เนาะ น่าเจื้อถือเนาะ เปิ้นอู้มีเหตุมีผลเนาะ อี้นะ ต๋ามหลักนะ วิทยาศาสตร์ ต๋ามหลักฟิสิกส์อะ ตี้ละอ่อนสมัยบ่าเดี่ยวเนี่ย ปากั๋นเฮียนกั๋นนี่นะ เขาว่ามัน ถ้าจิตวิญญาณมันมีแต๊เนี่ย มันหลุดออกจากร่างก๋าย มันต้องแบ่งเบาน้ำหนักลงอะ แล้วจะได้ว่ามันซ้ำหนักเหลือเก่า แต่พระกุมารกัสสปะ ศรัทธาญาติโยมตังหลาย เปิ้นมีความชาญฉลาดในก๋านตอบ มีความฮู้เรื่องธาตุนะ เปิ้นก็อธิบายปรากฏก๋ารณ์นี้ ด้วยวิธีก๋านอุปมาอุปไมยเปรียบเทียบก้อนเหล็กนะ ตี้เผาไฟ เปิ้นก็เลยถามกลับนะ ต่อไปว่า ดูก่อนมหาบพิตร พระองค์เกยหันก้อนเหล็กนะ ตี้เปิ้นเอามาเผาไฟจ๋นมันแดงก่อ ก้อนเหล็กตี้มันฮ้อนๆ มีไฟแทรกซึมอยู่นะ ศรัทธาญาติโยมตังหลาย เกยไปร่วมพิธีเปิ้นเททองหล่อพระก่อ เฮาจะหันนั่นน่ะนะ เปิ้นเอาเหล็ก เอาตองเหลือง เอาตองแดง เอาเงิน เอาคำเนาะ มาเผาไฟจ๋นเป๋นน้ำแดงๆ ป๋ายบ่ปอมีเปลวไฟลุกนะ ตวย อย่างนั้นน่ะ เปิ้นก็ถามว่าจาเอี้ย ว่าเกยหันก่อ และก็แหมอันนึ่ง เปรียบเทียบกับก้อนเหล็กก้อนเดียวนะ ก้อนเดียวกั๋น ตี้เปิ้นเอาละไว้จ๋นเย็นนะ หลังจากตี้เอาไปเผาไฟแล้ว เอามาละไว้นะ สักกำนึ่ง เหล็กนั้นก็จะเย็นตั๋วลงนะ แล้วก็จับตั๋วแข็งตั๋วเป๋นก้อน เอาละไว้จ๋นเย็นแข็งกระด้าง มหาบพิตรกึ๊ดว่า ก้อนไหนเบา และก็ก้อนไหนอ่อนกว่ากั๋น ก้อนไหนเบา ก้อนไหนอ่อนกว่ากั๋น ระหว่างเหล็กตี้เอามาเผาไฟจ๋นหลอมเหลวนะ กับก้อนตี้มันเย็นตั๋ว พระเจ้าปายาสิ เปิ้นก็กึ๊ดพิจารณาแล้วก็ตอบทันทีว่า ก้อนเหล็กตี้มันฮ้อน ตี้มันแดงอยู่นะ มันย่อมเบากว่า ต๋อนมันเป๋นของเหลวเนี่ยนะ แล้วก็มันอ่อนนุ่มกว่านะ เพราะมันเป๋นน้ำลอนะ เป๋นของเหลว เอาไปเทใส่อันใดก็จะจับตั๋วแข็งตั๋วเป๋นฮูปอันนั้น อย่างนั้นน่ะ เวลาเฮาไปนะ ร่วมงานบุญเททองหล่อพระเนาะ ก๋านจะหล่อพระหื้อมีรูปพรรณสัณฐานต๋ามแม่พิมพ์จาใด เปิ้นก็ต้องเอาเหล็กนะ ไปหลอมนะ ไปเผาไฟหื้อเป๋นของเหลวเหียก่อน แล้วก็เถิงเอาไปเทเนาะ นี่ เนี่ย พระเจ้าปายาสิเปิ้นก็ว่า ต๋อนมันหลอมนะ เป๋นของเหลวนั่นกะ มันเบากว่า อ่อนนุ่มกว่า ส่วนก้อนเหล็กตี้มันเย็น น่าจะหนักกว่า แข็งกระด้างกว่า พระกุมารกัสสปะจึงเฉลยว่า นั่นแหละมหาบพิตร ร่างกายมนุษย์คนเฮาก็เหมือนกั๋น เมื่อยังมีชีวิตอยู่ มีไออุ่นก็คือมีธาตุไฟอยู่ในร่างกายเฮาเนี่ยนะ แล้วก็มีจิตวิญญาณอยู่นะ ครองอยู่ ร่างกายก็ย่อมมีความนะ ยืดหยุ่น มีความยืดหยุ่นตั๋ว มีความเบานะ เปิ้นฮ้องว่ากายะละหุตา มีความเบากว่า แต่ถ้าว่าเมื่อต๋ายไป ธาตุไฟดับ วิญญาณของออกจากร่างไปแล้วเนี่ย ร่างกายก็เหมือนกับก้อนเหล็กตี้มันเย็นตั๋วลง มันก็ย่อมแข็งนะ ย่อมแข็งทื่อ และมีน้ำหนักนักกว่าในความฮู้สึกของก๋านยกนะ ถ้าในตางวิทยาศาสตร์ปัจจุบัน เฮาก็อาจจะอธิบายได้ว่า ร่างกายของคนเฮานั้น มีลมหายใจ๋ มีแรงพยุงตั๋ว มีก๋านดึงตั๋วของกล้ามเนื้อ ก็ทำหื้อดูเหมือนว่ามันเบากว่า นะ ยืนได้ นะ เดินได้ นอนได้เอง นะ มีความยืดหยุ่น นะ มันก็เหมือนกับว่าเบากว่า แต่คนต๋าย นะ คนต๋ายเนี่ย แรงยืดหยุ่นบ่มีแล้วเหรอ เนาะ นะ ทุกสิ่งทุกอย่างเนี่ยมันหยุดทำงานหมดอะ ในร่างก๋าย ธาตุดินน้ำลมไฟ นะ ธาตุไฟก็บ่มีละ ธาตุลมก็อาจจะมีอยู่ภายในพ่อง แต่ต่อไปมันก็จะหยุดก๋านทำงานลง คนต๋ายนี่จะทิ้งน้ำหนักลงทั้งหมด มันก็เลยดูว่าหนักกว่า แต่ในตางธรรมเปิ้นเปรียบ นะ ด้วยธาตุไฟ ตี้ทำหื้อวัตถุนั้นขยายตั๋ว และก็มันเบา อันนี้คือความลึกซึ้งของก๋านเปรียบเทียบ ตี้พระกุมารกัสสปะได้นำมาตอบ แล้วก็หักล้างกั๋นด้วยสติด้วยปัญญาเนี่ย พระเจ้าปายาสิฟังอย่างอั้นก็เข้าใจ๋ นะ และก็ยอม นะ ยอมฮับในกำตอบนั้น เอาละ ศรัทธาญาติโยมตังหลาย มาเถิงยกสุดท้าย มาเถิงยกสุดท้าย กำถามข้อสุดท้าย ข้อตี้ห้า ยกนี้สำคัญเนาะ เพราะเป๋นก๋านท้าทายกั๋นเรื่องตี้อยู่ นะ ตี้อยู่ของวิญญาณ เนาะ ซึ่งศรัทธาญาติโยมคนฟังตังหลาย หลายๆ คนก็เจื้อว่าตี้ผ่านมาก็มีความสงสัยเหมือนกั๋นนะ เนาะ ว่า เอ๊ะ ในตั๋วเฮาเนี่ย นะ ตี้ว่าเฮามีจิตอยู่เนี่ย ตี้ตางพระพุทธศาสนาเปิ้นว่า ตราบใดเฮายังมีลมหายใจ๋อยู่ มีชีวิตอยู่ เฮายังมีก๋ายกับจิต หรือกายกับใจ๋นะ ก็แล้วแต่จะฮ้องกำว่าจิต จะฮ้องว่าจิต หรือใจ๋ หรือจิตใจ๋ หรือวิญญาณ มันก็คืออันเดียวกั๋น เนี่ย เฮามักจะสงสัยว่า เอ๊ะ มันมีแต๊ก่อในร่างก๋ายเฮานี่ มีตั๋วจิตใจ๋ก่อ มีจิตวิญญาณก่อ ฮู้สึกได้ แต่มันหาตี้อยู่นี่ มันจะอยู่ตังใดอะ ไปก๋ำตังใดก็บ่ปะ ทีนี้ความสงสัยนี่ก็เกิดขึ้นกับพระเจ้าปายาสิเหมือนกั๋น เปิ้นก็เลยถามว่า ต้านกัสสปะ ต้านว่าวิญญาณนั้นมีอยู่จริงหรือไม่ หรือว่าต้านยืนยันว่ามันมีจริง ข้าพเจ้าเกยสงสัยนะ เกยสั่งนะ หื้อพาร่างของนักโทษประหารนะ ตี้มันต๋ายแล้วเนี่ย ตี้ต๋ายใหม่ๆ ด้วย ตี้มันต๋ายโดนโทษประหารใหม่ๆ แล้วก็หื้อนายเพชฌฆาตเนี่ยผ่าผ่อเลย ผ่าหนัง ผ่าเนื้อ ตัดเอ็น เลาะกระดูก ผ่าหัวใจ๋ ปะโถ นะ ผ่าทุกตารางนิ้ว เพื่อจะหาตั๋วชีวะ หรือตั๋วจิตวิญญาณเนี่ย ว่ามันซ่อนอยู่ แอบอยู่ตังใดในร่างก๋ายนี้ แต่ข้าพเจ้าก็หาบ่ปะ บ่หันว่ามันจะมีตั๋วอะหยังซ่อนอยู่ตังในเลย เพราะฉะนั้น เมื่อเซาะหาจิตวิญญาณบ่ปะ ก็สรุปความว่าจิตวิญญาณไม่มีจริง เนี่ย พระเจ้าปายาสิสรุปความจาอี้นะ เนี่ย เพราะว่าเปิ้นทดลองมาแล้ว ชำแหละมาแล้วนะ อย่างครัว อย่างเปิ้นครัว ครัวสัตว์ ครัวหมู ครัวจิ๊นน่ะ อันนี้คือแนวคิดแบบวัตถุนิยม แบบสุดโต่งเนาะ ตี้เจื้อว่าจิตคือก้อนเนื้อ จิตมีรูปธรรม จิตคืออวัยวะชิ้นหนึ่งในร่างก๋าย พระกุมารกัสสปะเจอกำถามเอี้ย ศรัทธาญาติโยมตังหลาย หมู่เฮาถ้าเจอคนมาถามจาอี้ เฮาจะตอบจาใด พระกุมารกัสสปะเปิ้นก็ยิ้มนะ ด้วยความเมตต๋านะ จะถามลายใดแบบใด ยากง่ายจาใด เปิ้นก็เมตต๋าตอบ ทีนี้เปิ้นก็เลยเล่านิทานเปรียบเทียบ เพื่อตี้จะตอบกำถามข้อนี้ กับพระเจ้าปยาสิ เปิ้นก็เลยเล่านิทานเรื่องจาวบ้านกับเสียงสังข์หื้อฟัง เปิ้นก็เล่าว่าเมินมาแล้ว มีคนเป่าสังข์นะ คนเป่าสังข์ เป่าขลุ่ยเป่าแนนี่ก็ได้อะ เดินตางเข้าไปในหมู่บ้านนะ ชายแดน ซึ่งก็จาวบ้านนี่ก็บ่เกยได้ยินได้ฟังก๋านเป่าสังข์มาก่อน เปิ้นก็นะ คนเป่าสังข์นี่ก็เป่าสังข์นะ เสียงดังกังวานไพเราะนะ ศรัทธาคงจะเกยได้ยินเนาะนะ โดยเฉพาะพิธีพราหมณ์นะ พิธีพราหมณ์เนี่ย เปิ้นมีพิธีบวงสรวงกานะ บวงสรวงเตวดาอารักษ์เนี่ย เปิ้นก็จะเป่าสังข์ ปู๊น ปู๊น เนี่ย บ่ใจ้เสียงรถไฟนะ เสียง บ่ฮู้ว่าจะพากย์เสียงจะใดหื้อมันเหมือนเนาะ ทีนี้ก็เมื่อเปิ้นเป่าสังข์ดังกังวานไป จาวบ้านตี้ได้ยินเสียงนั้นก็แตกตื่นนะ แตกตื่น เพราะบ่เกยได้ยินเสียงนี้มาก่อนนะ บ่เกยได้ยินเสียงนี้มาก่อน ปากั๋นวิ่งมามุงผ่อ แล้วก็ถามว่า เสียงอะหยัง เสียงอะหยังนะ หยังมาเสียงม่วนแต๊ว่า เสียงอะหยังนะ นะ ถามกั๋นไปถามกั๋นมา คนเป่าสังข์ก็หลังจากนะ ตี้เป่าแล้วก็วางสังข์ลงนะ แล้วคนตังหลายก็ฟั่งมาหา แล้วก็มาถามว่า อันเสียงตี้ได้ยินได้ฟังนี่มันเสียงอันใด เสียงมันเกิดจากอันใด นายคนนี้ก็เลยบอกว่า อันเนี้ยก่ะ เสียงออกมาจากสังข์เนี่ย เสียงสังข์เนี่ย จาวบ้านก็ปากั๋นลุมเข้ามา ลุมเข้ามาผ่อสังข์ ผ่อแล้วก็บ่หันเสีย บ่ได้ยินเสียง หันแต่รูปสังข์ ก็เลยเอาจับสังข์เนี่ยขึ้นมาปิ้นซ้ายปิ้นขวานะ ปิ้นผ่อบนผ่อลุ่ม ไปปอตบ เขย่าสังข์ เคาะสังข์ แล้วก็ตะโกนสั่งสังข์ว่า เฮ้ย เจ้าเสียง ออกมาแหละ ว่า เสียง เจ้าเสียงสังข์จงออกมา ออกมา ออกมาส่งเสียงดังหื้อฟังแหมรอบนึ่งลอ นี่ อันนี้คนบ่ฮู้เนาะ เขย่าอยู่อย่างหั้นน่ะ เขย่าจาใดก็บ่มีเสียง เสร็จแล้วก็จาวบ้านก็ปากั๋นโขดนะ ปากั๋นโขดใส่หื้อนะ นายเป่าสังข์คนนี้ว่า เอ้ย นะ ไอ้คน ไอ้หมอนี่นี่ขี้จุนะ ขี้จุ ไหนบอกว่ามีเสียงสังข์ ไหนบอกว่าเสียงสังข์นี่มันออกจากสังข์นี่ ก็บ่หันมันมีเสียงอยู่ในนี่แล้วว่ะ เขย่าจาใดก็บ่ออก คนเป่าสังข์หันแล้วก็ โอ้ย เนี่ยนะ สมเพชใจ๋แต๊ว่า เออ สมเพชใจ๋แต๊ว่า โอ้ จาวบ้านนี่ไท้บ่เกยนะ บ่เกยเป่าสังข์ บ่เกยได้ยินเสียงสังข์นะ กึ๊ดว่าเสียงสังข์นั้นมันมีตั๋วต๋นอยู่ มันซ่อนอยู่ในสังข์หั้นนะ ทีนี้คนเป่าสังข์ก็เลยหยิบสังข์ขึ้นมาเป่าแหมรอบนึ่ง จาวบ้านก็เลยนึก ก็เลยเถิงบังอ้อนะ เออ จะอี้กา เออ หายสงสัย ทีนี้พระกุมารกัสสปะก็เลยสรุปนิทานเรื่องนี้นะ หื้อฟังว่า ดูก่อนมหาบพิตร วิญญาณหรือนามธรรม บ่ใจ้เป๋นก้อนเนื้อ บ่ใจ้เป๋นวัตถุนะ ตี้ต้านจะเอามีดไปผ่า ไปค้นหานะ ไปเซาะหา มันก็ตึงบ่ปะนะ จิตวิญญาณนี่นะ มันบ่ใจ้เป๋นวัตถุตี้มันจับต้องได้ ตี้มันหันได้ เหมือนตับไตไส้ปอดนะ หัวใจ๋ แต่อันนี้คือจิตใจ๋ จิตใจ๋กับหัวใจ๋นี่ก็บ่ใจ้อันเดียวกั๋นนะ ศรัทธาญาติโยมตังหลาย จิตใจ๋นั้นมันเป๋นนามธรรมนะ ชีวิตจิตใจ๋ เปรียบเหมือนเสียงสังข์นี่เหมือนกั๋น มันบ่ได้ซ่อนเป๋นเม็ดเป๋นเม็ดอย่างไข่มุกหรอก มันบ่ใจ้ซ่อนอยู่ในเปลือกหอยสังข์นั้น แต่เสียงสังข์มันเกิดขึ้นเมื่อมีองค์ประกอบครบ ก็คือมีเสียง คือมีตั๋วสังข์ มีคนมาเป่าสังข์ แล้วก็มีลมนะออกจากคนเป่าสังข์ วิญญาณนั้นก็เช่นกั๋นเนาะ ก็เป๋นธรรมชาติตี้เกิดขึ้นเมื่อมันมีเหตุมีปัจจัย บ่ใจ้เป๋นสิ่งตี้มันเป๋นรูปร่างตั๋วต๋น หื้อเฮาจับต้องได้ ผ่าตัดไปก็ปะ อย่างคนเป๋นโรคหัวใจ๋นะ เพื่อรักษา หมอเปิ้นก็ผ่า ผ่าก็ผ่าไปตัดตี้ต๋ำแหน่งหัวใจ๋อยู่ แล้วก็ฮักษาหัวใจ๋นั้นนะ ปอดกา ตับกา ในร่างก๋ายเนี่ยมันเป๋นของมีอยู่นะ เป๋นรูปธรรม จับต้องได้ อันนั้นนี่ได้ก่ะ แต่ว่าจิตวิญญาณเนี่ยนะ ถ้าเฮามีความฮู้สึกนะ เสียอกเสียใจ๋เอะนะ ฮู้สึกโขดนะ ฮู้สึกบ่สบายใจ๋ ตุ๊กใจ๋อะ เฮาจะเยียะจาใด ถ้ากึ๊ดอย่างพระเจ้าปายาสิจะไปหื้อหมอ ไปหาหมอ โอ้ หมอ วันนี้ฮู้สึกว่าเจ็บใจ๋ขนาดเลยนะ เขามาจุมาหลอก บ่สบายใจ๋ขนาด ตุ๊กใจ๋ขนาดเนี่ย หมอผ่าตัดฮักษากำลอยนะ หมอก็จ๋นปัญญา ผ่ามันก็บ่ปะเนาะ นี่ ศรัทธาญาติโยมตังหลาย หันแล้วยังเนาะ ธรรมะเรื่องอนัตตาเนี่ย ความไม่ใช่ตัวใช่ตนนะ ก็ถูกอธิบายไว้นะ ในเรื่องนี้อย่างลึกซึ้งนะ สิ่งตี้มันเป๋นนามธรรมต้องใจ๊ต๋าใน คือปัญญา ในก๋านนะ พิจารณาค้นหาคำตอบ บ่ใจ้ใจ๊ต๋าเนื้อนะ หรือจะใจ๊มีดมาผ่าตัดค้นหา เหมือนกับพระเจ้าปายาสิตี้เปิ้นสงสัย แล้วก็มาทดลองค้นคว้า มันทำบ่ได้ เรื่องก๋านค้นหาจิตวิญญาณนะ ค้นหาตั๋ววิญญาณหรือตั๋วจิตนี่ ทำหื้อได้นึกเถิงนิทานเซนเรื่องนึ่งนะ ว่านะ มีลูกศิษย์คนนึ่งนะ จื้อว่าฮุ่ยเขอ เปิ้นก็ไปกราบปรมาจ๋ารย์ตั๊กหม้อนะ ด้วยความตุ๊กอกตุ๊กใจ๋ ฮุ่ยเขอนี่ก็ไห้นะ ไปบอกอาจ๋ารย์ว่า ต้านอาจ๋ารย์ จิตใจ๋ของข้าพเจ้านี่กระวนกระวายเหลือเกิน หาความสงบบ่ได้ ขอต้านอาจ๋ารย์จ้วยทำหื้อจิตของผมนี่สงบด้วยเถิด ต้านปรมาจ๋ารย์ตั๊กหม้อก็นั่งเงียบนั่งนิ่งไป แล้วก็อู้สวนกลับมากำเดียวว่า นะ มานี่ เจ้าจงเอาจิตของเจ้าเนี่ยออกมาวางไว้ต่อหน้าข้า ต่อหน้าอาจ๋ารย์ แล้วอาจ๋ารย์จะทำหื้อมันสงบเนี่ยนะ เปิ้นก็บอกว่าควักจิตออกมา ควักดวงจิตออกมา เฮาจะฮักษาหื้อ จะทำหื้อมันสงบหื้อ ฮุ่ยเขอได้ฟังจาอั้นก็นิ่งไปสักพักนึ่ง ก็พยายามไปค้นหาจิตของตั๋วเก่าว่ามันอยู่ตั๊กใดนะ จะเอาออกมาหื้ออาจ๋ารย์ซ่อม ทีนี้ก็ค้น นั่งเงียบนิ่งไป ค้นไปก็บ่ปะ หาจิตบ่ปะ บ่ฮู้ว่าจิตเนี่ยมันไปแอบไปซ่อนอยู่ตรงไหน เป๋นก้อนสีแดงกา เป๋นสีเขียวกา อยู่ซ่อนอยู่ในหัวใจ๋แหมกำกา หรือไปอยู่ในสมองกา ผ่านไปสักพักสักครู่ ฮุ่ยเขอก็ตอบอาจ๋ารย์ไปว่า ข้าพเจ้าค้นหาจิตจ๋นทั่วแล้ว หาบ่ปะครับ บ่ฮู้ว่าจิตนั้นมันไปอยู่ตังใด ต้านปรมาจ๋ารย์ตั๊กหม้อ เปิ้นก็ยิ้มแล้วก็กล่าวว่า นั่นไง นั่นไง ข้าได้ทำจิตนะของเจ้าหื้อสงบลงแล้ว คือซ่อมแล้ว ซ้อมจิตหื้อสงบลงได้ละ นี่ศรัทธาญาติโยมตังหลาย วินาทีนั้นฮุ่ยเขอก็บรรลุธรรมนะ เข้าใจ๋ทันทีว่าจิตหรือตั๋ววิญญาณเนี่ย มันบ่ใจ้เป๋นสิ่งของนะ ตี้เฮาจะเข้าไปยึดมั่นถือมั่นได้ หรือหยิบยื่นหื้อใผได้ ความตุ๊กข์ตี้มันเกิดเพราะเฮามันไปสมมุติ เฮาเข้าไปสมมุติยึดมั่นถือมั่นว่า อันนี้เป๋นตั๋วเฮาของเฮา หลวงป้อพุทธทาสใจ๊กำว่าตั๋วกูของกู ถ้าเฮาเข้าไปยึดในสิ่งตี้มันบ่มีตั๋วต๋น หื้อมันเป๋นสิ่งตี้มีตั๋วต๋นขึ้นมา มันก็เหมือนกับกำถามตี้พระเจ้าปายาสิ เปิ้นพยายามผ่าหาตั๋ววิญญาณในร่างก๋ายของคนต๋ายนั่นแหละ มันก็หาบ่ปะ แต่ทุกวันนี้เนาะ เฮามีลมหายใจ๋อยู่ เฮามีร่างก๋ายในก๋านครองนะอยู่ เฮาก็จะลืมไปนะ ลืมต๋ามความเป๋นจริงไป ลืมเข้าใจ๋ไปว่า ตั๋วเฮาทุกวันนี้นะ แม้เฮามีก๋ายกับจิตอยู่ในอันเดียวกั๋น แต่มันบ่ใจ้เป๋นของกั๋นและกั๋น เฮาบ่สามารถเป๋นเจ้าของนะ ของร่างก๋ายนะ อันนี้ได้นะ จิตออกจากร่างไปแล้วเนี่ย นั่นแหละ มันแสดงหื้อหันว่า เฮาบ่สามารถครอบครองมันได้ สั่งก๋านบังคับมันก็บ่ได้นะ ศรัทธาญาติโยมตังหลาย เฮาได้ฟังเรื่องปายาสิภาคตี้สองนี้แล้ว ก็จะได้ข้อคิดนะ สะกิดใจ๋ได้นะ อาตมาก็ขอฝากไว้นะว่า นึ่ง วันนี้เฮาเข้าใจ๋ได้ว่าชีวิตคือก๋านประกอบกั๋น เหมือนสังข์ตี้มีเสียงนะ ไพเราะได้ก็เพราะว่ามีลมเป่า มีคนเป่า มีความพยายามตี้จะเป่า ชีวิตของเฮาจะดีได้ ต้องดูแลองค์ประกอบหื้อครบนะ สองส่วนก็คือร่างกายและจิตใจ๋ หื้อเฮาดูแลร่างกายเหมือนกับก้อนเหล็กนะ ตี้ต้องมีไออุ่นอยู่ ต้องมีไฟอยู่ กิ๋นอาหารก็กิ๋นอาหารหื้อมันมีประโยชน์ต่อร่างกาย ถูกสุขะนะ อนามัย ออกก๋ำลังนะ ก็หมั่นออกก๋ำลังกาย หื้อมันสม่ำเสมอ หื้อธาตุไฟทำงานได้สมบูรณ์ รักษาธาตุขันธ์ ก็คืออวัยวะในร่างกายของเฮานั้นหื้ออยู่นะ กับเฮาได้นะ ตราบเมินเต้าเมินละกั๋นนะ ในโอกาสหน้าก็จะได้มาอู้เกี่ยวกับก๋านบริจาคอวัยวะนะ หื้อศรัทธาญาติโยมตังหลายได้เข้าใจ๋นะ บางพ่องก็มีความเจื้อเดิมๆ เก่าๆ นะ ว่าก๋านบริจาคอวัยวะในร่างกายไปนี่ โอ้ ถ้าเฮาบริจาคไปแล้วนะ ก่อนหมดลมหายใจ๋นี่นะ กั๋วว่าจาติหน้าเกิดมานี่ อวัยวะตี้บริจาคหื้อคนอื่นไป มันจะบ่กลับมา เกิดมาอวัยวะจะบ่ครบนี่นะ เดี๋ยวเฮาก็จะได้มาอู้กั๋นในครั้งต่อๆ ไปนะ ประก๋านแรกก็คือหื้อหมั่นดูแลร่างกายสุขภาพของตั๋วเฮาหื้อดี อันตี้สองหื้อหมั่นดูแลจิตใจ๋ ดูแลใจ๋ของเฮา เหมือนกับสังข์นะ ตี้ต้องมีคนคอยเป่า หมั่นเติมลมแห่งธรรมะนะ ใจ๋เนี่ยมันก็ต้องก๋านบำรุงนะ บำรุงนะ ด้วยธรรมะนะ เหมือนกับศรัทธาญาติโยมต้านผู้ฟังตังหลาย ตี้ก่ำลังตั้งอกตั้งใจ๋ฟังรายก๋านธรรมะยามเจ๊า จากพระครูสิริธรรมบัณฑิต หรือวันอื่นๆ ก็ฟังจากครูบาอาจ๋ารย์ต๋นอื่น เป๋นต้นว่าต้านอาจ๋ารย์พระครูวิบูลย์ปริยัตยากรนะ อันนี้เปิ้นก็ออกเป๋นประจ๋ำหลายๆ วันนะ ส่วนอาตมานี่นะ สัปดาห์ละหนึ่งวัน วันเสาร์นะ หรือครูบาอาจ๋ารย์ต๋นอื่น เนี่ย เฮาก็หมั่นฟังธรรมะนะ คือเติมลมแห่งธรรมะเข้าไป ในจิตใจ๋ของเฮา มันจะได้บ่เกิดความตกอกตกใจ๋เนาะ ถ้าเฮามีแต่ก๋าย แต่ใจ๋เฮาบ่มีธรรมะนะ มันก็เป๋นแค่ต้อนไม้บ่ดายบ่ดายตี้มันเดินได้นะ ส่วนข้อตี้สอง อย่าตัดสิน อย่าตัดสินในสิ่งตี้เฮามองบ่หัน ว่ามันบ่มีจริงนะ อย่าตัดสินในสิ่งตี้เฮาผ่อบ่หันว่ามันบ่มีจริง หลายๆ คนทำดีนะ ว่าทำดีมีตี้ไหนเหรอ ทำดีมีตี้ไหน ทำดีได้ดีมีตี้ไหน ทำดีได้ชั่วมีถมไป เพราะเฮามองบ่หันด้วยต๋า ต๋าเนื้อ ต๋าภายในก็คือปัญญา ก็ขอหื้อเฮาได้ระลึกนึกเถิงอุปมาเหมือนเสียงสังนั่นแหละนะ หรือน้ำหนักของคนต๋าย ตี้ได้อู้กั๋นมาตะกี้ สิ่งตี้มีค่าตี้สุดของชีวิตนะ มักจะเป๋นสิ่งตี้เฮาผ่อบ่หันนะ ความฮัก ความเมตต๋านะ บุญกุศล หรือปัญญานี่ สตินี่ ถือว่าสิ่งเหล่านี้เป๋นสิ่งตี้มันผ่อบ่หัน เอามีดมาผ่าค้นหาก็บ่ปะอะ ชั่งน้ำหนักก็บ่ได้นะ สิ่งเหล่านี้มีอยู่ในตั๋วเฮาอะ ชั่งมันตึงบ่ได้ มันบ่มีสักอย่าง แต่มันมีอยู่จริง ทรงพลัง เฮาก็หันอยู่ว่า ถ้าเฮามีความฮัก มีความเมตต๋าต่อตั๋วเก่า ต่อคนรอบข้าง มันก็จะแสดงผลลัพธ์ออกมาเป๋นนะ สิ่งตี้เฮาได้หันเป๋นรูปธรรมก็ดี เช่น มีความฮักความเมตต๋าต่อคนรอบข้าง คนรอบข้างก็ยิ้มแย้มแจ่มใส หน้าต๋าเบิกบาน เป๋นผลลัพธ์ตี้เป๋นรูปธรรม นามธรรมใจ๋ของเปิ้นก็มีความสุขนะ ตั๋วเฮาก็มีความสุข อย่างนี้เป๋นต้น เอาละ ศรัทธาญาติโยมต้านผู้ฟังตังหลายนะ วันนี้อาตมาก็ได้นำกำนะ ปัญหาและกำตอบระหว่างพระเจ้าปายาสิกับพระกุมารกัสสปะ มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้ฟัง ก็เจื้อว่าหลายๆ ต้านก็เกยมีกำถามจาอี้อยู่ในจิตในใจ๋มาตลอด หวังว่าเฮาต้านตังหลายคงจะได้ฟังวันนี้ก็จะได้คลายความสงสัยลงได้นะ แล้วก็นะ ตั้งอกตั้งใจ๋ในก๋านประกอบคุณงามความดีนะ สร้างนะ ธรรมะหื้อเกิดขึ้นในจิตในใจ๋ได้เนาะ วันนี้นี่นะ ก็เวลามีน้อยเนาะ ขออนุญาตบ่ได้ฮับสาย มีศรัทธาโทรเข้ามาเหมือนกั๋น เอาละ ก็ วันนี้ขอประชาสัมพันธ์นะว่า อันกำเดียวจะไปฮับบิณฑบาตแถวบ้านบุญเกิดนะ ตังสนามบินเนาะ ศรัทธาใผตี้อยู่แถวหั้นก็จะไปร่วมทำบุญตักบาตรกั๋นในภาคเจ๊านี้ก็ขอเจิญได้เนาะ นะ ตี้วัดบุญเกิดก็ดีนะ ต๋ามสายสนามบินก็ดีนะ แล้วก็ขอประชาสัมพันธ์นะ อันนี้ตังต้านเจ้าคณะต๋ำบลนะ บ่อแฮ้วนะ ต้านอาจ๋ารย์พระครูโสภณนะ วีระบัณฑิตนะ เปิ้นก็นะ ได้นะ ฝากประชาสัมพันธ์เกี่ยวกับพิธีประชุมเพลิงศพนะ สลายสังขารของหลวงปู่ครูบาบุญมาสุภัทโท หรือพระครูมงคลปุญญาคม ซึ่งเปิ้นได้ก๋ำหนดก๋านนะ เอาไว้ว่าจะประกอบพิธีในวันตี้ 7 เดือนกุมภาพันธ์ พ.ศ. 2569 นะ เวลาบ่ายโมง ณ เมรุชั่วคราวของวัดกูมอนนะ บ้านสันก๋าง ต๋ำบลบ่อแฮ้ว อำเภอเมือง จังหวัดลำปาง หลวงปู่ครูบาบุญมาสุภัทโทนี่ก็เป๋นนะ เกจินะ อาจ๋ารย์นะ เป๋นพระเถระตี้มีอายุพรรษานะ นักนะ ในลำปางรูปนึ่ง อายุ 93 พรรษา 73 เนาะ ก็ได้มรณภาพมาหลายปี๋ละ บัดนี้ลูกศิษย์ลูกหาก็จะได้ นะ ทำพิธีสลายสังขารแยกธาตุ นะ ของเปิ้น ในวันตี้ 7 เดือนกุมภาพันธ์ ส่วนวันตั้งแต่วันตี้ 3 นะ เถิงวันตี้ 6 ก็เปิดโอกาสหื้อคณะพุทธศาสนิกชนตังหลาย นะ ได้ไป นะ บำเพ็ญบุญ เอาละ ก็ได้หมดเวลา เวลาหมด ขอลวดลาศรัทธาไว้เพียงเต้าอี้ก่อน นะ ขอหื้อศรัทธาตังหลาย มีอายุมั่นขวัญยืนเหมือนกั๋นทุกท่านทุกคนเตอญ